아빠 밥 좀 먹을게요 이거? 이건 안돼 너 밥 먹었잖아 야 아빠가 집에서 이렇게 맨날 서서 먹고 힘들게 먹다가 간만에 이제는 레스토랑에서 이렇게 마음 편하게 먹으려고 하는데 둘 다 우이 먹을 수 있을까? 이거 먹어봐 맛있어? 맛있어? 너무 커, 너무 커, 너무 커 너무 커, 너무 커 우리 먹는 게 음료도 좀 먹어볼까? 뭐야 이 맛이래 아이고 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 오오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  너무 맛있어요! 아니야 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 이거 여기까지 먹을 것 같아 더러운 거 묻었잖아 고춧가루 묻어서는 안돼 이거 너무 먹는다 너 진짜